붉은 태양이 아프리카의 뜨거운 땅 위로 떠오른다. 열기로 가득 찬 공기. 핏빛처럼 붉은 빛을 반사하는 호수. 모든 것이 고요해 보이지만 평화의 층 아래 무언가가 움직이고 있다. 조용한 발소리와 가쁜 숨소리는 다가오는 폭풍을 예고한다. 이 가혹한 땅에서 삶과 죽음은 수만 번 쉴 새 없이 갈라진다. 배고픈 개코 원숭이, 분홍 날개의 악몽. 뜨거운 하늘에 걸린 태양은 사막의 희귀한 호수에 불을 쏟아붓고 마치 피로 물든 듯 주황빛 붉은 빛으로 빛난다. 마른 바람이 불어와 하얀 소금 먼지를 흩뿌리며 공기는 매캐하고 짠내로 가득하다. 호수 표면에서는 열기가 피어올라 아름다우면서도 음울한 안개를 형성한다. 마치 무언가를 기다리고 있는 듯하다. 이곳은 아름다움과 죽음이 항상 함께하는 모순의 땅이다. 건조하고 짠내 나는 풍경 속에서 플라밍고 떼는 아프리카 불바다 한가운데 선명한 분홍빛 반점처럼 나타납니다. 그들은 서로 바싹 붙어 서 있고 가느다란 다리는 소금기 있는 진흙 속에 깊이 파묻혀 있으며 우아하게 휘어진 목은 바람에 흔들리는 분홍빛 실크 리본 같습니다. 그 밝은 분홍빛 깃털은 단순한 장식이 아니라 바닷물 속 홍조류와 작은 갑각류에서 얻은 카로티노이드 색소가 풍부한 특별한 먹이의 결과입니다. 플라밍고는 특징적인 구분 부리를 가지고 있는데 이 부리는 느리고 리드미컬한 움직임으로 플랑크톤을 걸러내는데 완벽하게 적응하여 잔혹한 자연 속에서 보기 드문 평화로운 풍경을 만들어냅니다. 하지만 그 평화는 잠깐일 뿐입니다. 야생에서 아름다움은 종종 가장 큰 대가를 치르게 마련이기 때문입니다. 멀리서 땅이 살짝 흔들립니다. 뜨거운 먼지 사이로 회색 그림자가 서서히 나타나고 밝은 노란색 눈으로 갈증을 달래는 개코 원숭이가 나타납니다. 그것은 천천히 하지만 의도적으로 한 걸음씩 다가왔고 낮은 으르렁거림은 뜨거운 열기 속에 울려 퍼졌습니다. 그러더니 갑자기 물속으로 뛰어들었다.
플라밍고들은 흩어졌다. 절망에 빠진 듯 분홍빛 날개를 허공에 펄럭이며 날아올랐지만 날아오를 시간이 없었던 몇몇은 먼지와 발톱의 폭풍에 휩싸여 물들었다. 순식간에 호수는 햇살뿐만 아니라 찢긴 날개에서 흘러나온 피로도 붉게 물들었다. 혼란이 가라앉아 호수는 마치 피 한 방울 흘리지 않은 듯 다시 고요해졌다. 살아남은 플라밍고들은 맑은 물속에 모여들었다. 분홍빛 날개는 오후 햇살에 떨리고 있었다. 그들은 천천히 고개를 숙이고 깃털을 다듬으며 진흙과 상처를 닦아냈다. 방금 겪은 공포를 잊기 위한 의식이었다. 플라밍고는 인내심이 강한 동물이다. 수백, 심지어 수천 마리씩 무리를 지어 살며 항상 얕은 물을 찾아 쉬고 먹이를 찾는다. 이른 아침부터 늦은 오후까지 플라밍고들은 물속의 조리와 플랑크톤을 끊임없이 걸러내며 리드미컬하게 고개를 기울이고 부리를 호수 위를 미끄러지듯 움직여 마치 평화로운 잔물결을 그리듯 합니다. 번식기가 되면 플라밍고 한 쌍이 분홍빛 날개를 펼치고 울음소리가 호수 전체에 울려 퍼지며 우아하게 춤을 추기 시작합니다. 진흙으로 둥지를 틀고 알 하나를 낳은 후 번갈아가며 새끼를 품고 보호합니다. 새끼가 태어나면 플라밍고들은 더 넓은 물로 이동하여 햇살이 분홍빛 날개에 반사되는 모습을 보여줍니다. 악몽에서 깨어난 후의 부활을 상징하듯 혹독한 야생 속에서 생존의 여정을 계속합니다. 호수 표면은 점차 고요해지고 바람에 흔들리는 물소리와 햇살에 살랑거리는 분홍빛 날개만이 남습니다. 하지만 호수 건너편 메마르고 낮은 가시덤불 속에는 여전히 차갑고 배고픈 눈빛으로 그들을 지켜보는 눈들이 있습니다. 한낮의 태양이 그들의 강인하고 회색 털로 덮인 몸에 내리쬐었다. 낮은 으르렁거림이 뜨거운 열기와 뒤섞였다. 개코 원숭이들은 새로운 여정을 준비하며 모여들었다. 그 여정에서는 배고픔과 힘, 그리고 생존 본능이 최고조에 달할 것이다. 개코 원숭이는 엄격하게 조직된 무리를 지어 생활하는 영장류로 각 무리에는 최대 수백 마리의 개체가 서식합니다. 그들은 끊임없이 이동하며 먹이와 물이 풍부한 땅을 차지합니다. 중앙에는 암컷과 새끼 원숭이들이 있고 바깥쪽 원 안에는 가장 강한 수컷들이 무리 전체를 보호하는 울타리 역할을 합니다. 그 사회에서는 절대적인 힘으로 질서가 유지됩니다. 수컷 지도자는 영역, 먹이, 짝짓기 권리 등 모든 것을 장악합니다. 하지만 그 자리는
항상 위협받습니다. 그 뒤에는 전복할 기회를 노리는 수십 개의 눈이 있기 때문입니다. 굶주림은 개코 원숭이에게 가장 위험한 적입니다. 먹이가 부족해지면 생존 본능이 그들을 피해 굶주린 전사로 만듭니다. 마른 바람이 초원을 휘몰아치며 오후에 뜨거운 열기를 실어 나릅니다. 먼지 한가운데 두 명의 수컷 지도자가 마주 서 있습니다. 한 명은 나이 들고 사나운 눈을 지녔으며 온몸에 흉터가 덮여있고, 다른 한 명은 근육질의 젊은 수컷으로 햇빛 아래 송곳니가 번뜩입니다. 소리는 들리지 않았다. 온 무리가 지켜보는 가운데 거친 숨소리만 들렸다. 갑자기 싸움이 발발했다. 무리는 잠시 침묵하더니 갑자기 하늘을 뒤덮는 울부짖음으로 폭발했다. 승자는 똑바로 서서 가슴을 쿵쾅거리며 석양의 눈을 불태웠다. 왕자는 이미 바뀌었다. 하지만 이 잔혹한 세상에서 그는 단 한 번이라도 약해지면 방금 쓰러진 전임자처럼 자신의 피가 모래를 물들일 것임을 알고 있었다. 어느새 밤이 깊어지고 울부짖음은 멀리 메아리 치듯 퍼져 광활한 초원 속으로 사라졌다. 새로운 날이 올 것이고 오늘의 지배자가 내일의 먹잇감이 될지도 모른다. 왜냐하면 이곳에서는 생존의 순환이 멈추지 않고 유인원의 왕좌는 그것을 지켜줄 피와 힘이 있는 한만 존재하기 때문이다. 초원의 하늘은 점차 타들어가는 구리빛으로 변했다. 지는 해는 발자국과 먼지, 그리고 한낮의 학살로 말라붙은 피로 뒤덮인 땅에 긴 그림자를 드리웠다. 공간은 고요했고 그을린 가시덤불 사이로 마른 바람이 휘몰아치고 공기 중에는 뜨겁고 매캐한 흙내음이 가득했다.
키 큰 풀밭 뒤편에서 거친 형체가 천천히 모습을 드러냈다. 발걸음은 무거웠고 고개는 숙여져 있었으며 휘어진 엄니는 희미해지는 햇살 아래 밝게 빛났다. 이 사람은 포식자도 희생자도 아니었다. 발걸음마다 죽음이 도사리고 있는 땅에서 살아남은 전사의 강인함을 상징하는 존재였다. 아프리카 사바나의 자연 생존자인 홍멧돼지가 나타났다. 풀밭에서 걸어 나온 홍멧돼지는 거칠지만 경계하는 듯한 모습으로 나타났다. 건장한 몸은 희박한 회갈색 털로 덮여 있었고 작고 깊게 파인 눈은 경계하는 듯 반짝였다. 얼굴에는 두 개의 단단하고 자연스러운 혹이 튀어나와 있었는데 이는 보호용 갑옷이자 종의 상징이기도 했다. 석양에 반짝이는 두 쌍의 길고 휘어진 엄니는 적의 살을 쉽게 찢어버릴 수 있는 강력한 생존 무기입니다. 가만히 서 있을 때는 무거워 보이지만 작은 소리만 내도 온몸이 순식간에 솟아올라 최대 시속 50km의 속도로 돌격할 준비를 하는 듯합니다. 워트호그는 포식자가 아니라 생존의 달인입니다. 하루 종일 앞발로 땅을 짚고 먹이를 찾아다니며 마른 땅 아래 숨겨진 뿌리, 풀, 덩이줄기, 곤충 등을 파헤칩니다. 이 자세 때문에 무릎에 굳은 살이 밝히고 단단한 뿔이 자라는데 이는 야생에서의 혹독한 삶을 보여주는 증거입니다. 워트호그는 종종 먹이로 여겨지지만 결코 약하지 않습니다. 궁지에 몰리면 뒤돌아서서 사자, 표범, 하이에나에게 휘어진 엄니로 치명적인 피를 뿜어낼 준비가 되어 있습니다. 많은 포식자들이 워트호그의 느린 모습을 과소평가하여 목숨을 잃었습니다. 해가 지평선 너머로 서서히 사라지며 불타는 주황빛 대기를 남겼습니다. 초원은 잠시 고요했고 마른 매미 소리와 타버린 풀밭을 스치는 바람 소리만 들렸다. 하지만 그 고요함은 다가오는 폭풍을 가리는 얇은 껍질일 뿐이었다. 멀리서 어두운 그림자가 풀밭을 미끄러지듯 지나갔다. 발소리는 빠르고 가벼웠으며 거의 조용했다. 귀 한 쌍이 꼿꼿이 서더니 또 다른 아프리카 들개무리가 나타났다. 검은색, 갈색, 노란색, 흰색의 얼룩덜룩한 털을 가진 그들은 마치 살아있는 그림자처럼 마른 땅에 섞여 있었다. 날카로운 눈은 오후 햇살에 번쩍이며 원시적인 본능의 불꽃. 갈망을 비추었다. 짧고 건조하며 단호한 짖음은
사냥의 시작을 알렸다. 그들은 완벽한 대형을 이루며 돌격했고 마치 보이지 않는 지휘관 아래 있는 듯 각자 자리를 지키고 있었다. 아프리카 들개들은 협동 전투의 달인이다. 그들은 무리지어 사냥하며 속도, 전술, 그리고 절대적인 단결력에 의존한다. 앞에서는 홍멧돼지들이 고개를 숙여 나무 뿌리를 파려고 애쓰고 있었지만 아무것도 눈치채지 못했다. 먼지가 흩날렸다. 개 한 마리가 무리에서 떨어져 나와 뒤로 돌아갔다. 그러자 개들이 돌격했다. 추격전은 붉은 노을 속에서 펼쳐지는 죽음의 춤과 같았다. 마침내 멧돼지가 쓰러졌다. 들개 무리가 그를 에워쌌다. 서두르지는 않았지만 질서정연하게 우두머리는 앞으로 나아갔고 다른 개들은 거리를 유지하며 차례를 기다렸다. 몇 분 지나지 않아 초원은 다시 정적에 휩싸였다. 핏빛 노을 속에 메마른 고기 씹는 소리만이 울려 퍼졌다. 생존의 순환은 또 한 번의 박자를 마감했다. 한 사람의 죽음이 다른 한 사람의 삶으로 이어졌고 자연의 위태로운 균형은 계속 유지되었다. 해는 지평선 너머로 완전히 사라졌다. 초원은 짙은 자줏빛 회색에 잠겨 있었고 낮의 열기는 점차 아프리카 밤의 메마른 추위로 바뀌었다. 하늘은 높고 광활했고 바람은 고요했다. 마른 풀이 스치는 소리와 피 냄새만이 바람과 함께 사라졌다. 멀리 검은 그림자가 공중을 맴돌기 시작했다. 그들은 소리 없이 죽음의 수호자들의 도착을 알리는 신호도 없이 조용히 나타났다. 독수리는 대초원의 유명한 썩은 고기를 먹는 새로 야생에서는 균형의 상징이기도 합니다. 날개를 펄럭이지 않고 그저 빙빙 돌며 상승 기류를 따라 완벽하게 에너지를 비축합니다. 독수리의 본능은 매우 예리합니다. 수천 미터 상공에서도 5km 이상 떨어진 곳의 사체나 죽어가는 동물을 볼 수 있습니다. 그리고 단 한 마리의 새라도 먹이를 감지하면 그 신호는 공중으로 퍼져나갑니다.
곧 대초원 위 하늘은 죽음의 비처럼 검은 날개로 뒤덮입니다. 땅에서는 들개들이 피비린내 나는 잔치를 마치고 물러났습니다. 그들은 햇볕에 그을린 살점 몇 조각만 남은 멧돼지의 뼈대만 남겼습니다. 사냥꾼들의 냄새가 사라지자마자 쉰 울음소리가 울려 퍼졌습니다. 독수리들이 착륙했습니다. 쉰 울음소리, 부리가 뼈에 부딪히는 소리, 광란의 날갯짓이 모두 어우러져 파괴와 재생의 혼돈스러운 불협화음을 만들어낸다. 단 몇 분 만에 멧돼지의 잔해는 하얗게 뒤틀린 뼈대만 남게 된다. 하지만 독수리에게는 잔혹함이 아니다. 그들은 사바나의 마지막 청소부이자 생태계의 익명의 수호자이다. 그들이 없다면 시체는 썩고 질병은 퍼질 것이며 이곳의 생명은 곧 죽음의 순환에 의해 오염될 것이다. 여기에서 죽음은 끝이 아니라 또 다른 삶의 시작이다. 아프리카는 야생이고 권력은 그저 숨결일 뿐이며 삶은 쉴 새 없이 이어지는 긴 노래이다. 모든 승리는 대가를 치르고 모든 죽음은 또 다른 시작의 씨앗을 뿌린다. 태양이 사바나에 다시 한번 불을 뿜을 때 자연이 유일한 왕인 이곳에서는 잔혹하지만 완벽한 질서가 순환한다. 자연에서 지성과 잔혹함이 동물의 생존에 어떤 영향을 미친다고 생각하십니까? 영상 아래 댓글을 남겨주세요. 그리고 다음 야생동물 생존 시리즈를 놓치지 않으려면 알림음을 눌러 구독하는 것도 잊지 마세요.